야마하 엘토 색소폰 275 모델입니다. 고객께서 사용하시다가 낙상으로 인해서 이렇게 벨 쪽도 이렇게 찌그러져 있는 상황이고요. 살짝 찌그러져 있는 상황이고, 그 다음에 점 쪽도 당연히 틀어져 있는 상황입니다. 그리고 무엇보다 D샵 키도 이렇게 포스트가 휘어져서 D샵도 키도 이렇게 닫히지 않는 상황이고, 물론 C키도 닫히지 않는 상황입니다. 여기에 전체적으로 좀 밸런스가 좀 안 맞는 상황이고요. 그와 더불어 이렇게 3옥타브 포스트 키가 이렇게 충격으로 떨어졌습니다. 3옥타브 키들이 이렇게 떨어졌습니다. 전체적으로 수리를 해보도록